އަދި މި ރަސްމިއްޔާތު ފެށިގެން މިދިޔައީ ކީރިތި ޤުރުއާންގެ ބަރަކާތުން. ކީރިތި ޤުރުއާން ކިޔެވީ އިސްމާއިލް އިފްރާހް އިބްރާހިމް. އަދި ހަފްތާ 52، ނިމުނު ހަފްތާ 52ގެ ވާހަކަ ދައްކާލާއިރުގަ، މީ ވަރަށް ޚާއްޞަ، ވަރަށް ބޮޑު ކަމެއްގެ ވާހަކަ ދައްކާލަން އަޅުގަނޑުމެން ތައްޔާރުވެ މިތިބީ. ތާރީޚްގަވެސް މުޅިން އަލަށް ކުރެވޭ ކަމެއްގެ ވާހަކަ ދައްކާލަން ތައްޔާރުވެ މިތިބީ. އަދި މި ކަމަކީ ހަމަގައިމުވެސް ތާރީޚް ދިރާސާ ކުރައްވާ ފަރާތްތަކަށް، ކިޔަވާ ކުދިންނަށް، އަންނަން އޮތް ޖީލްތަކަށް، އަދުގެ ޖީލްތަކަށް ވެސް ހަމަ ވަރަށް މުހިއްމު ކަމަކަށް ވެގެން ދާނެ. ހަފްތާ 52ގެ ވާހަކަ ދައްކާލަންޏާ ކުރުކޮށް ދެންނެވޭނީ މީ ވޭތުވެދިޔަ އަހަރަށް ކުރުކޮށް ބަލާލާ ޚުލާސާކޮށް ތައްޔާރުކުރެވިފަ ފޮތެއްގެ ވާހަކައެއް ދައްކާލަން މިއުޅެނީ. މީ ތާރީޚްގަ މިކަހަލަ ކަމެއް ކުރެވޭ ފުރަތަމަ ފަހަރު. ވޭތުވެދިޔަ އަހަރުގެ މާޗް މަހުގަ ހިނގި ޚާއްޞަ ކަންތައްތަކަކީ ކޮބައިތޯ ބަލާލަން ބޭނުން ކަމަށް ވަންޏާ، އަޅުގަނޑުމެންނަށް އެއް ފޮތަކުން އެ ހުރިހާ ކަމެއް ބަލާލެވޭނެ އިންތިޒާމް ހަމަޖެހިގެން ދާނެ. އަދި އުފާވެރި ޚަބަރުތަކެއް ވެސް މި ހަފްލާގެ ތެރޭގަ ތިބޭފުޅުންނަށް ހިއްސާ ކޮށްލުމަށް އަޅުގަނޑުމެން މިތިބީ ތައްޔާރުވެ. އަދި ޕީއެސްއެމް އެއާގެ ވާހަކަ ދައްކާލާނަން މިހާ ހިސާބުން. ޕީއެސްއެމް އެއާގެ ވާހަކަ ދައްކާލާ ކަމަށް ވަންޏާ، މިހާރު ޕީއެސްއެމް އެއާއަކީ އަޅުގަނޑުމެން އެންމެންނާވެސް ވަރަށް ރައްޓެހި އެޕްލިކޭޝަނަކަށް މިވަނީ ވެފަ. ވަރަށް ގިނަ ބޭފުޅުންގެ ފޯންތަކުގަ މި އެޕްލިކޭޝަން މިހާރު ވާނީ ޑައުންލޯޑް ކުރެވިފަ. ދެން އޮތް އުފާވެރި ޚަބަރަކީ، ޕީއެސްއެމް އެއާ މިއަށްވުރެ މާ ބޮޑަށް ފުޅާވެއްޖެ އިނގޭތޯ. މި އެޕްލިކޭޝަން ދެން ތިބޭފުޅުންނަށް ޓީވީތަކުން ބައްލަވާލެވުމުގެ ފުރުސަތު އޮންނާނެ. ޓީވީތަކަށް މި އެޕްލިކޭޝަން ޑައުންލޯޑް ކުރައްވައިގެން ތިބޭފުޅުންނަށް ބައްލަވާލެވުމުގެ ފުރުސަތު އޮންނާނެ. ޕީއެސްއެމްގެ ކުޑައިގެ ދަށުގަ މިވާ ޓީވީ ޗެނަލްތައް އަދި ރޭޑިއޯ ޗެނަލްތައް އަޑުއައްސަވާ ބެއްލެވުމުގެ ފުރުސަތު ތިބޭފުޅުންނަށް މިވަނީ ފަހިވެފައި. އެހެންވެ މި އުފާވެރި ޚަބަރު މި ތިބޭފުޅުންނާ މި ހިއްސާކޮށްލީ. އެހެންވީމަ މިހާ ހިސާބުން މި އޮތް ނަންބަރަކީ ޕީއެސްއެމް އެއާ ޓީވީ އެޕް އިފްތިތާޙު ކުރުން. އަދި ތޮށިން ބޭރުވެއްޖެ އިނގޭތޯ. ރާއްޖޭ ތޮށިން ބޭރުވެ ދުނިޔޭގެ ކޮންމެ ހިސާބަކުން ވެސް ޕީއެސްއެމް އެއާ ޑައުންލޯޑް ކުރައްވައިގެން ތިބޭފުޅުންނަށް އަޅުގަނޑުމެންގެ ޗެނަލްތައް ބައްލަވާ އަޑުއެއްސުމުގެ ފުރުސަތު ލިބިވަޑައިގަންނަވާނެ. މިފަހަރު ސްކްރީން ބޮޑުކޮށް ބައްލަވާ އަޑުއެއްސެވޭނެ އިނގޭތޯ. އަދި ދެން މި އޮތް ނަންބަރަކީ އަޅުގަނޑުމެންގެ މެނޭޖިން ޑައިރެކްޓަރގެ ވާހަކަފުޅު ދެއްކެވުން. މިހާ ހިސާބުން އަޅުގަނޑުމެންގެ މެނޭޖިން ޑައިރެކްޓަރ އަޙްމަދު ޝަކީބް އަޅުގަނޑު ދަންނަވާލާނަން. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على أشرف الأنبياء والمرسلين وعلى آله وصحبه أجمعين. އަދި އަޅުގަނޑުމެން މިރޭ ޕީއެސްއެމް މި އިންތިޒާމް ކުރާ ޙަފްލާ ޝަރަފުވެރިކޮށްދިނުމަށްޓަކާ ވަޑައިގެންނެވި އަޅުގަނޑުމެންގެ ސަގާފަތާ ތަރިކަޔާ ބެހޭ ވުޒާރާގެ މިނިސްޓަރ ވަޒީރު އަޅުގަނޑުމެންގެ އަޚް އާދަމް ނަޞީރު އިބްރާހީމް، ޕީއެސްއެމްގެ މެނޭޖިން ޑިރެކްޓަރ، ޕީއެސްއެމް ނިއުސްގެ ޑައިރެކްޓަރ އަދި ޕީއެސްއެމްގެ އެންމެހާ އިސް ބޭފުޅުންނާ، އަޅުގަނޑުމެންގެ މި ޙަފްލާއަށް ވަޑައިގެން ތިއްބެވި އެހެން އިއްޒަތްތެރިންނާ އަދި މި ޙަފްލާ ބައްލަވަމުން އަޑުއައްސަވަމުން ގެންދަވާ ހުރިހާ ބޭފުޅުން، އާ އަހަރުގެ ހެޔޮއެދުންތައް ތިބޭފުޅުންނަށް އަރިސްކުރަން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އަދި މިޒްނާގެ ތަޢާރަފްގަ އަޅުގަނޑު ހިތުން މިރޭގެ މި ބައްދަލުވުމާ ބެހޭ ހަމަ ހުރިހާ ކަމެއްގެ ސުރުޚީ އަޅުއްވާލައްވައިފި. އޭގެ މާބޮޑު ތަފްސީލްތަކަށް އަޅުގަނޑު ވެސް ދާކަށެއް ނެތީމު. އެހެން ނަމަވެސް ހަމަ ދެތިން ވާހަކައެއް އަޅުގަނޑު ވެސް ދަންނަވާލާނަން. އެންމެ ފުރަތަމަ އަޅުގަނޑުމެންގެ މި އިފްތިތާޙު ކުރެވުނު އެޕްގެ ވާހަކަ، އެޕްލިކޭޝަންގެ ވާހަކަ މިޒްނާ ވިދާޅުވެ ދެއްވިހެން، އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ އަޅުގަނޑުމެންގެ މި އެޕްލިކޭޝަނަކީ އަޅުގަނޑުމެންގެ ޕީއެސްއެމްގެ ކުޑައިގެ ދަށުން މި ފޯރުކޮށްދެވޭ ޚިދްމަތްތައް ހޯއްދަވާ ބޭފުޅުންނަށް، ޚިދްމަތްތައް ލިބިވަޑައިގަންނަވާ ބޭފުޅުންނަށް އަޅުގަނޑުމެންނަށް ވަރަށް ތަނަވަސްކޮށް ހުޅުވާލެވުނު ދޮރެއް. މި ޚިދްމަތުގެ ލުއި ފަސޭހަކަން އަޅުގަނޑު ހިތުން ތިބޭފުޅުންނަށް ވަރަށް މި ހާމަކަން ބޮޑު ގޮތެއްގަ މި ބޭނުންފުޅު ކުރައްވަން ފެއްޓެވީމަ، އަދި މިރޭ އަޅުގަނޑު މި ތަޢާރަފްކޮށް ދިން ގޮތުން ވެސް ތިބޭފުޅުން އިޙްސާސް ކުރެވޭނެ ކަމަށް އަޅުގަނޑު މި ދެކެނީ. ޓީވީގެ މާޒީއަށް އަޅުގަނޑުމެން ބަލާލާއިރުގަ، އަޅުގަނޑު ހަނދާން އެބަހުރި، އެންމެ ފުރަތަމަ ރާއްޖޭގަ ޓީވީގެ ޚިދުމަތް 1978 ވަނަ އަހަރޭ އަޅުގަނޑު ހަނދާން ވަނީ މާޗް މަހުގެ 29 ވަނަ ދުވަހު އިފްތިތާޙު ކުރެވުނުއިރުގަ، އޭރު އަޅުގަނޑަކީ ސްކޫލް ކުއްޖެއް، ކިޔަވާ ކުއްޖެއް. އަޅުގަނޑުމެން ދިރިއުޅޭ ހިސާބުގަނޑުގަ ހުރި ގެއެއްގަ ޓީވީއެއް ހުންނަކަން އެނގިގެން އެރޭ އަޅުގަނޑު ވެސް ދިޔައިން ޓީވީ ބަލާލަން. އާއްމުކޮށް އަޅުގަނޑު މި ކިޔާހެން ފަހަތަށް ބޮޑު ފޮށިގަނޑެއް ކަހަލަ އެއްޗެއް ލާފަ ހުންނަ ޓީވީއެއް ހުންނަނީ، ޓީވީ ބަހައްޓާފަ ހުންނަ ތަނުގަ އެހެން އެއްޗެއް ބެހެއްޓޭކަށެއް ނޯވޭ. އޭގެ ޖާގަ ވަރަށް ބޮޑުކޮށް ހުންނާނީ، ވަރަށް ބޮޑު ޖާގަ ހިފާ އެއްޗެއް އެއީ. ދެން ކަންދިމާކުރި ގޮތުން އޭރު ދެން ހަމަ ބްލެކް އެންޑް ވައިޓް ޓީވީއެއް. ދެން އަޅުގަނޑަށް ލިބުނު ފުރުސަތެއްގަ އެއްފަހަރު ޓީވީ ކައިރި ޖެހިލާފަ ކުޑަކޮށް މިހެން ސްކްރީން ކައިރި ހެން ގުދުވެލާފަ ތިރިން އެއްޗެއް ފެނޭތޯ ވެސް ބަލާލިން އަޅުގަނޑު. އެ ދެން އަޅުގަނޑު ޓީވީގެ މާޒީ އެއީ. މަތިން މިހެން ފުރާޅުން ތަންކޮޅެއް ފެނޭތޯ ވެސް ބަލާލިން ހުންނަ ސްޓޫޑިއޯގެ ތެރެއިން. އެގޮތަށް އަޅުގަނޑުމެން ފެށި ޚިދުމަތް އޭރު މާލެއާ މާލެ ކައިރީ ރަށްރަށަށް އެކަނި ފޯރަނީ. ދެން އެހެންނަމަވެސް ޓީވީގެ ޚިދުމަތް ފުޅާވެ، އަޅުގަނޑުމެން ރާއްޖޭގެ އެކި ކަންކޮޅުތަކަށް ޓީވީގެ ޚިދުމަތް ގޮސް، ޓީވީ ހަމަ އެފަދައިން ޓީވީއެކޭ އެފަދައިން ރޭޑިއޯގެ ވެސް ސިގްނަލް ރާއްޖޭގެ އެކި ކަންކޮޅުތަކަށް ދިޔުމާ، ބައެއް ފަހަރު ނުދިޔުމާ، އެ ސިގްނަލް ލިބުމާ ނުލިބުމާ، ރޭންޖް ހޯދަން މީހުން ރުއްރުކަން އެރުމާ، މިކަހަލަ ވާހަކަތައް މި ހުންނަނީ އަޅުގަނޑުމެން ތެރޭގަ ވަރަށް ދެކެވޭ ވާހަކަ މި ހުންނަނީ. އެހެން އައިސް އަޅުގަނޑުމެންނަށް މިހާރު ދެންމެ މި ދެންނެވިހެން ޓީވީ ވެސް ރޭޑިއޯ ވެސް މިހާރު މި އޮންނަނީ އަޅުގަނޑުމެންގެ ޖީބުގަ. އަޅުގަނޑުމެން އަތުގަ އޮންނަ ސްމާޓް ފޯނަށް އަޅުގަނޑުމެން މިހާރު މި ބޭނުންކުރާ ޕީއެސްއެމް އެއާގެ އެޕްލިކޭޝަން އެޅީމަ އަޅުގަނޑުމެންނަށް މިހާރު ޓީވީ ބަލާލުމަކީ ނޫނީވިއްޔާ ރޭޑިއޯ އަޑުއަހާލުމަކީ މިހާރު ހަމަ އެއްވެސް ކަމެއް ނޫން. އެގޮތަށް އަޅުގަނޑުމެން މިހާ ހިސާބަށް ތަރައްޤީވެފަ މިއޮތް ޚިދުމަތް އަޅުގަނޑުމެން މިހާރު މި ފުޅާކޮށްލަނީ އަދި އެއަށްވުރެ ބޮޑަށް. އަޅުގަނޑުމެންގެ ގޭގޭގަ ހުންނަ މިއަށްވުރެ ބޮޑެތި ޓީވީ މިހާރު ގޭގޭ އެބަހުރި، 100 އިންޗިގެ ޓީވީ، 150 އިންޗިގެ ޓީވީ. އަދި އަޅުގަނޑުމެން މިހާރު އެބަ ބޭނުންކުރަން ބޮޑެތި ލެޑް ސްކްރީން ބަހައްޓައިގެން، ބޮޑެތި ޕްރޮޖެކްޓަރ އަޅުވައިގެން ފުޓްބޯޅަ މެޗުތަކާ އެއްޗިތައް އަޅުގަނޑުމެން ބަލާއިރުގަ އަޅުގަނޑުމެން ބޭނުންކުރާ ޓީވީތަކަށާ، އަޅުގަނޑުމެންގެ އޮފީސް މޭޒުމަތީގަ ބަހައްޓާފަ ހުންނަ ކޮމްޕިއުޓަރުތަކަށާ، ލެޕްޓޮޕްތަކަށާ މި ކޮންމެ އެއްޗަކަސް މި އެޕްލިކޭޝަން ބޭނުންކޮށްގެން މިހާރު އަޅުގަނޑުމެންނަށް ޓީވީ ބަލާލުމުގެ ފުރުސަތު ނޫނީވިއްޔާ ރޭޑިއޯ ވެސް އަޑުއަހާލުމުގެ ފުރުސަތު އަޅުގަނޑުމެންނަށް މި ތަނަވަސް ކޮށްދެވުނީ. މި އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ޚަބަރު ފަތުރާ ވަސީލަތްތަކުގެ ޚިދުމަތް އާއްމުންނަށް ފޯރުކޮށްދިނުމުގެ ގޮތުން އަޅުގަނޑުމެންނަށް ކުރެވުނު ވަރަށް މުހިއްމު މަސައްކަތެއް މީ. ދެން މީގަ ހަމަ ވަކިން ޚާއްޞަކޮށް ފާހަގަކޮށްލަން އަޅުގަނޑު ބޭނުންވާ ކަމަކީ، މިހާރު އަޅުގަނޑުމެން މި ތައާރަފް ކުރި ނުވަތަ އަޅުގަނޑުމެން އިތުރަށް މި ތަރައްޤީކޮށްލި ޚިދުމަތް ބޭނުންފުޅު ކުރައްވައިގެން ތިބޭފުޅުން ޓީވީ ބައްލަވާލައްވާކަން، އަޅުގަނޑުމެންގެ މިދެންނެވި ޕީއެސްއެމްގެ ޓީވީ ޗެނަލެއް ބައްލަވާލައްވާކަން ނުވަތަ ރޭޑިއޯގެ ޗެނަލެއް އަޑުއައްސަވާލައްވާކަން ޚަރަދެއް ކުރައްވާކަށް ޖެހިވަޑައެއް ނުގަންނަވާނެ. މީގެ ކުރީގަ ކޮންމެސް ވަރަކަށް ކޮންމެސް ސަބްސްކްރިޕްޝަނެއް ދައްކަވައިގެން، ކޮންމެސް ފައިސާގެ ޗަންދާއެއް ދައްކަވައިގެން ނޫނިއްޔާ ބެއްލެވޭނެ ވަރަށް ގިނަ ޕްރޮގްރާމްތައް ހުންނާނެ. އެކަމް މިހާރު ހަމަ ހިލޭ ލިބިވަޑައިގަންނަވާނެ. އެހެންވީމަ އަޅުގަނޑު ދެކެނީ މީ ޕީއެސްއެމުން ކުރެވުނު ހަމަ ވަރަށް ރަނގަޅު މަސައްކަތެއްގެ ގޮތުގަ. ދެން އޮތީ އަޅުގަނޑުމެންގެ ނިމުނު 52 ހަފްތާގެ ނަމުގަ އަޅުގަނޑު މިރޭ ކުރިއަށް މި ގެންދާ މަސައްކަތް. އާދެ، އެއީ އަޅުގަނޑުމެންގެ ޚަބަރާ ގުޅުންހުރި މަސައްކަތެއް. ތިޔަ ހުރިހާ ބޭފުޅުން އެނގިވަޑައިގަންނަވާނެ. ޚަބަރަކީ ހިތި އެއްޗެއް އެއީ. އެއަކު ނުލާނެ ފޮނި ރަހައެއް. އެހެންނަމަވެސް ޚަބަރު ތެރޭގަ ހުންނާނެ ހިތި ޚަބަރާ އަދި ފޮނި ޚަބަރުވެސް ހުންނާނެ. ހިތާމަވެރި ޚަބަރާ އުފާވެރި ޚަބަރުވެސް ހުންނާނެ. ޓީވީންނާ ރޭޑިއޯއިން ތިބޭފުޅުންނާ ހިސާބަށް އަޅުގަނޑުމެންނަށް މި ގެނެސްދެވޭ ޚަބަރުތަކުގެ ހަނދާންތައް ބައެއް ފަހަރު ވަރަށް މުހިއްމު، ވަރަށް އާދަޔާ ޚިލާފު ނުވަތަ ވަކި ބޭފުޅަކަށް ވަރަށް ޚާއްޞަ ކޮންމެސް ކަހަލަ އިޙްސާސްތަކެއް ނުވަތަ ޖަޒުބާތުތަކެއް އެކުލެވިގެންވާ ކަމެއް މެނުވީ، ބައެއް ޚަބަރުތަކުގެ މަތިން އަޅުގަނޑަށް ވަރަށް ފަސޭހައިން ހަނދާން ނެތޭނެ. ބައެއް ވާހަކަތައް ވަރަށް ފަސޭހައިން ހަނދާން ނެތޭނެ. އެ ދެން އިންސާނީ ޠަބީޢަތު އެއީ. އެހެންނަމަވެސް އަޅުގަނޑުމެން މިރޭ މި ތިބޭފުޅުންނާ ހަމައަށް މި ފޯރުކޮށްދެނީ، ވޭތުވެދިޔަ އަހަރު ނިމިދިޔަ 2025 ވަނަ އަހަރުގެ 52 ހަފްތާގެ 366 ދުވަހު އަޅުގަނޑުމެން ޕީއެސްއެމް ނިއުސްގެ ފަރާތުން ތިބޭފުޅުންނާ ހަމައަށް ފޯރުކޮށްދިން އެކި އެކި ޚަބަރުތަކާ، އެކި އެކި ހާދިސާތަކާ، ރާއްޖޭގަ ހިނގާދިޔަ މުހިއްމު އެކި އެކި ކަންތައްތަކާ، އޭގެ ތެރޭގަ އުފާވެރި، ހިތާމަވެރި، ހިތްހަމަޖެހޭ، ދެރަވާ، ބިރުވެރި، މި ހުރިހާ ކަމެއް އެކުލެވޭ ގޮތަށް އެ ހުރިހާ ޚަބަރުތަކެއް އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހިސާބަށް ބައްލަވާލުމަށް ބޭނުންފުޅު ކޮންމެ އިރެއްގަ، ބޭނުންފުޅު ކޮންމެ ތާރީޚެއްގެ، ކޮންމެ މަހެއްގެ، ކޮންމެ ހާދިސާއަކާ ގުޅުންހުރި ވާހަކަވެސް ބައްލަވާލެވޭ ގޮތަށް ފޮތެއްގެ ސިފައިގަ އަޅުގަނޑުމެން މި ޗާޕުކޮށްފަ މި ނެރެނީ. އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެންގެ އަމާޒަކީ މިކަން ކުރިއަށް އޮތްތާގަވެސް އަޅުގަނޑުމެން ހަމަ ކުރިއަށް ގެންދިޔުން. އަޅުގަނޑު މި ފޮތް ޗާޕުކޮށްގެން ތިބޭފުޅުންނާ ހިސާބަށް ލިބޭނެ ގޮތެއް އިންތިޒާމު ކޮށްލެވުނީމާ، ދެންމެ އަޅުގަނޑު މި ދެންނެވިހެން 2025 ވަނަ އަހަރުގެ ޖަނަވަރީ މަހުގެ 1 ވަނަ ދުވަހު ހިނގާދިޔަ ކޮންކަމެއްތޯ ރާއްޖޭގަ؟ ވޭތުވެދިޔަ އަހަރުގެ ޖުލައި 26ގެ އިޙްތިފާލްތައް އޮތީ ކޮންތަނެއްގަ، ކޮންކަހަލަ ކަންތައްތަކެއްތޯ ހިނގާދިޔައީ؟ ވޭތުވެދިޔަ އަހަރު އަޅުގަނޑުމެންނާ ވަކިވެގެން ދިޔަ އަޅުގަނޑުމެންގެ އަޚުންނާ އުޚްތުންގެ ތެރެއިން ފާހަގަކޮށްލެވޭ ކަހަލަ ކޮންކޮން ބޭފުޅުންނެއްތޯ؟ މި ހުރިހާ ކަންތައްތަކެއް އަޅުގަނޑުމެންނަށް ފެންނަން ހުންނާނެ މިހާރު. ބޭނުންފުޅުއިރަކުން ބައްލަވާލައްވަން. އެހެންވީމަ އަޅުގަނޑު ގަބޫލު ކުރަނީ މީ އަޅުގަނޑުމެން ތެރޭގަ ކިޔަވާ ކުދިންނާ ތާރީޚީ އެކި އެކި މައުލޫމާތު ހޯއްދަވަން ޝައުޤުވެރިވެވަޑައިގަންނަވާ ބޭފުޅުންނާ އަދި އެނޫނަސް މިކަހަލަ ކަމަކަށް ހަމަ ޝައުޤުވެރިވެވަޑައިގަންނަވާ ކޮންމެ ބޭފުޅަކަށް ވެސް ވަރަށް ފަސޭހައިން އެ މައުލޫމާތުތައް ތިބޭފުޅުންނާ ހިސާބަށް ފޯރުކޮށްދެވޭނެ މަގެކޭ އަޅުގަނޑުމެންނަށް މި ހުޅުވާދެވުނީ. މި ދެކަންތައް ކޮށްލުން މިރޭގެ އަޅުގަނޑުމެންގެ މި ޙަފްލާގެ މައިގަނޑު މަޤްޞަދަކީ. އެހެންވީމަ ކުރިން ވެސް ދެންނެވިހެން އަޅުގަނޑުމެން ގަބޫލު ކުރާ ގޮތުގަ އަޅުގަނޑުމެން މިރޭ މި ކުރި ދެ މަސައްކަތާ ވެސް ވަރަށް ބޮޑަށް ގުޅުން ހުރި މުނާސަބު ބޭފުޅެއް، އަޅުގަނޑުމެންގެ ޓީވީ ޕްރޮގްރާމްތަކާ އަޅުގަނޑުމެންނާ ވެސް ވަރަށް ހަމަ ގާތް އަޚެއް އަޅުގަނޑުމެންގެ މިރޭ ޝަރަފުވެރިކޮށްދެއްވުމަށްޓަކައި ވަޑައިގެންދެއްވި އިއްޒަތްތެރި މިނިސްޓަރ އަދިވެސް އެއްފަހަރު އަޅުގަނޑުމެންނަށް މި ފުރުޞަތު ފަހިކޮށްދެއްވީތީ، ވަޑައިގެންދެއްވީތީ، އަޅުގަނޑުމެންގެ މި ޙަފްލާ ޝަރަފުވެރިކޮށްދެއްވީތީ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވާލަން. އަޅުގަނޑު މި ފިޔަވަޅުމަތިން އެފަރާތުގެ ޖެހިލުމުގެ ކުރީގަ ދެންމެއަކު އަޅުގަނޑު މި ވާހަކައިގަ ފާހަގަކޮށްލި ދެ ޚިދުމަތް ވެސް އަޅުގަނޑުމެންގެ އެޕްގެ ޚިދުމަތާ ފޮތުގެ ޚިދުމަތާ މި ދެކަންތަކުގަ ވެސް މަސައްކަތްކޮށްދެއްވި ޕީއެސްއެމްގެ ހީވާގި މުވައްޒަފުންނަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ވަރަށް ހަމަ ހިތުގެ އަޑިން ޝުކުރާ މުބާރަކްބާދީ ދަންނަވަން. ވަކިވަކި ބޭފުޅެއްގެ ނަން ކޮންމެހެން ދަންނަވާލުމުގެ މާބޮޑު ބޭނުމެއް ނެތް. އެހެން ނަމަވެސް، އަޅުގަނޑުމެންގެ ފޮތުގެ މަސައްކަތް މީ އަޅުގަނޑުމެންނަށް ކުރެވުނު ވަރަށް ބުރަ މަސައްކަތެއް. މި މަސައްކަތުގަ އުޅުއްވި ޓީމުގެ ހުރިހާ ބޭފުޅުންނަށް އަޅުގަނޑު ހަމަ ހިތުގެ އަޑިން ޝުކުރު ދަންނަވަން. މިތާގަ އެބަ ތިއްބެވި ބޭފުޅުން އަޅުގަނޑަށް ފެނޭވެސްމެ. އެހެންވެސް މިކަން ލީޑް ކުރެއްވި އަޅުގަނޑުމެންގެ އަޚް އަމީނަށް އަޅުގަނޑު ހަމަ ވަރަށް ޚާއްޞަ ޝުކުރެއް ދަންނަވާލަން. ފަހަރެއްގަސް އަމީންގެ މި ލީޑަޝިޕްގެ ދަށުން މަސައްކަތް ކުރެއްވި ޓީމުގެ ޖަދުވާން ކަހަލަ، އިޤްބާލް ކަހަލަ ދެން ގޮސް މިހެން ދަންނަވާނެ ކަމަށް މިހާރުވެސް މި އިތުރު ދެނަމަ މި ދަންނަވާލެވުނީ. އަދިވެސް މީގެ އިތުރަށް މި ޑިޒައިން ކުރެއްވި ބޭފުޅުންނާ، ފޮތުގެ ލޭއައުޓް ހެއްދެވި ބޭފުޅުންނާ، ދެން މި ޝުކުރުގެ ނަން ދަންނަވަން ފަށާފި ބިރުވެރިކަމެއް މިހެން ދެން މިހާހިސާބުން ހުއްޓާލަން. ޝާހުވެސް މިތާގަ އެބަ އިންނެވި އެބަ ފެނޭ. އަނެއްކާ ސަނެއް ނަމެއް އައި. ދެން މިހެން ކިޔަން ވެއްޖާ ދެން މި ޝުހާދީ ސަބެއް އިނގޭތޯ ދެން ހަމަ ކިޔާނެ ކަމެއް ނެތް ދަނީ ނަންތައް. ހަމަ އެއްގޮތަކަށް ހުއްޓުމެއް ނޯންނާނެ. އެހެންވީމަ މިހާހިސާބުން ދެން އަޅުގަނޑު ހުއްޓާލާނަން. އަޅުގަނޑު ކަނޑައެޅިގެން މިތާގަ މިހެން ނަންތައް ދަންނަވަން ފެށީމާ، އެއްވެސް ބޭފުޅެއްގެ ނަން، އެއްވެސް ބޭފުޅަކު ތިމަންނަގެ ނަން އަޅުގަނޑު ނުކިޔޭ ނޫން ހިޔޭ އެހެން ހިތްޕުޅަށް އަރާވަޑައިގެންފިއްޔާ ހަނދުމަފުޅު ބަހައްޓަވާ އެ ނަންވެސް އަޅުގަނޑު ހިމަނާލާފިކަން. އިނގޭތޯ؟ އަދި ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ހުރިހާ ބޭފުޅުންވެސް ވަޑައިގެންދެއްވީތީ، އަދި އެއްފަހަރު އަޅުގަނޑުމެންގެ މި ޙަފްލާ ޝަރަފުވެރިކޮށްދެއްވީތީ މިނިސްޓަރ ޝުކުރު ދަންނަވަމުން، އަޅުގަނޑުމެންގެ މި ޙަފްލާ ދުރާ ގާތުން ބައްލަވާ ބޭފުޅުން އަދިވެސް އެއްފަހަރު އާ އަހަރުގެ ހެޔޮއެދުންތައް ރައްދުކުރަން. އަޅުގަނޑުގެ އިޚްލާޞްތެރި ދުޢާއަކީ، މި ފެށޭ 2026 ވަނަ އަހަރަކީ ހުރިހާ ގޮތަކުން ވެސް އަޅުގަނޑުމެން ދިވެހިންނަށް ދިވެހިރާއްޖެއަށް ފާގަތި އަމާން އޮމާން އަހަރެއް ކަމުގަ ލެއްވުން. ޞުލްޙަ މަސަލަސްކަމާ އުފާ ފާގަތިކަން އަޅުގަނޑުމެންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިންވަރު ކުރެއްވުން. وما توفيقي إلا بالله. والسلام عليكم ورحمة الله وبركاته. ޝުކުރިއްޔާ އެމްޑީ. އަދި ޕީއެސްއެމްގެ ކުޑައިގެ ދަށުގަވާ ހަމަ ކޮންމެ ޗެނަލަކުން ވެސް އަޅުގަނޑުމެން މަސައްކަތް މި ކުރަނީ އަޅުގަނޑުމެންގެ ރައްޔިތުންނާ ވަރަށް ގާތުން ރައްޔިތުންނަށް ބޭނުން ވާނެ ކަހަލަ މައުލޫމާތު ހިމަނައިގެން ޕްރޮގްރާމްތައް ކުރިއަށް ގެންދިއުމަށް. ޕީއެސްއެމް ނިއުސުން ޚާއްޞަ ގޮތެއްގަ ވަރަށް ބޮޑު އިސްކަމެއް ދޭ އެއްކަމަކީ، ޕީއެސްއެމް ނިއުސްގެ ޚަބަރުތައް ބައްލަވާ އަޑުއައްސަވާ ފަރާތްތަކަށް ޞައްޙަ މައުލޫމާތާ އެކީގަ އެ ޚަބަރުތައް ގެނެސްދެވޭތޯ. އެ ޞައްޙަކަން ކަށަވަރު ކޮށްފަ އަޅުގަނޑުމެންގެ ރައްޔިތުންނާ ހަމަޔަށް އެ ޚަބަރުތައް ގެނެސްދެވޭތޯ. ނިމިދިޔަ 2025 ވަނަ އަހަރަކީ ޕީއެސްއެމް ނިއުސުން ވަރަށް ބުރަ މަސައްކަތްތަކެއް ކުރި އަހަރެއް ގޮތުގަ ފާހަގަކުރެވޭ އަހަރެއް. ތިބޭފުޅުންނާ ހަމަޔަށް ގިނަ ޚަބަރުތަކެއް، ގިނަ މައުލޫމާތުތަކެއް، ގިނަ ޕްރޮގްރާމްތަކެއް ޕީއެސްއެމް ނިއުސްގެ ޓީމުން ވަނީ ގެނެސްދީފަ، ހިއްސާކޮށްދެއްވާފަ. އަދި ޕީއެސްއެމް ނިއުސްގެ ޓީމެއް އަޅުގަނޑު މި ދަންނަވަނީ ހަމަ ޕީއެސްއެމް ނިއުސްގަ މި ހަރަކާތްތެރިވާ ހުރިހާ ޖާނަލިސްޓުން، ވީޑިއޯގްރަފަރުން، އެޑިޓަރުން، މި ހުރިހާ އެންމެން އެކުލެވޭހެން މުޅި ޓީމް މިވަނީ 2025 ވަނަ އަހަރު ބުރަ މަސައްކަތްތަކެއް ކޮށްފަ. މިހާ ހިސާބުން މި ޓީމު ކޮށްފާ މަސައްކަތްތަކަށް އަޅުގަނޑުމެން ކުރުގޮތަކަށް ބަލާލާނަން. 2025 ވަނަ އަހަރު ޕީއެސްއެމް ނިއުސްއިން. 14,194 އިންފޯގްރެފިކްސް. 11,709 ވީޑިއޯގްރެފިކް. އިންފޯގްރެފިކްސްއާ ވީޑިއޯގްރެފިކްސްގެ ޖުމްލަ އަދަދު 25,903. ލައިވް ކަވަރޭޖް 1294. ސެގްމެންޓް 140. ޕްރޮގްރާމްސް 1246. ޑޮކިއުމެންޓްރީ 46. ބްރޭކިން ބާ 190. އިވެންޓްސް 2067. ލޯކަލް ހަބަރުތައް 6915. ފޮރިން ނިއުސް 4235. ސްޕޯޓްސް 4566. އާދެ، ވަރަށް ގިނަ ކޮންޓެންޓްތަކެއް އެކުލެވޭހެން ޕީއެސްއެމް ނިއުސުން މިވަނީ ގިނަ ވާހަކަތަކެއް އަޅުގަނޑުމެންގެ ރައްޔިތުންނާ ހިއްސާކޮށްދެއްވާފަ. އަދި އެއްފަހަރު ހަމަ ތި ކުރެއްވި ބުރަ މަސައްކަތަށް ޓީމްގަ ހަމަ ހިމެނޭ ހުރިހާ ބޭފުޅުންވެސް ވަރަށް ޚާއްޞަ ޝުކުރެއް އަޅުގަނޑުމެންގެ ފަރާތުން ވެސް ދަންނަވަން. އަދި ދެން މިއޮތީ ވަރަށް ޚާއްޞަ ނަންބަރެއް އިނގޭތޯ. މި ނިމުނު 52 ހަފްތާގެ ވާހަކަ އަޅުގަނޑުމެން ތަކުރާރުކޮށް މި ދައްކަނީ. އެމްޑީގެ ވާހަކަފުޅުގައިވެސް އެ ވާހަކަ ތަކުރާރުކޮށް ދައްކަވައިފި. މި ނަންބަރު ޚާއްޞަވާ އެންމެ ބޮޑު އެއް ސަބަބަކީ، މި ފޮތުގެ ވާހަކަ ދައްކާލުން މިއަށްވުރެ ތަފްސީލްކޮށް ދާން ޖެހޭ އަޅުގަނޑު ހިތަށް އަރަނީ. މި ހަފްލާއަކީ އެކަމަކަށް ޚާއްޞަ ކުރެވިފައިވާ ހަފްލާ. އަދި ނިމުނު 52 ހަފްތާގެ ވާހަކަ މި ދައްކާލަނީ 2025 ވަނަ އަހަރަށް އަޅުގަނޑުމެން ޚުލާސާކޮށް މި ބަލާލަނީ ކޮންމެ މަހެއްގަ ހިނގި މި ޚާއްޞަ ކަންތައްތަކާ ގުޅޭ ގޮތުން. އެހެން މި ވާހަކަތައް އިތުރަށް ދައްކާލުމަށް ވަޒީރު ވެސް ހިމެނޭހެން، އަޅުގަނޑުގެ ކަނާތުން އެންމެ ކުރިން މި މޭޒުގަ ތިއްބެވި ހުރިހާ ބޭފުޅުން ހިމެނިވަޑައިގަންނަވާހެން މި ފޮތާ ގުޅޭ ގޮތުން އެއްޗެއް ވިދާޅުވުމަށް އަޅުގަނޑު ފުރުސަތު ދޭނަން. އައްސަލާމު ޢަލައިކުމް. އާދެ، އަޅުމެން މި ނިމުނު 52 ހަފްތާ މި ފޮތާ ބެހޭ ގޮތުން އަޅުގަނޑު ހިތުން މި ފޮތް އަދި އަޅުމެން ލޯންޗެއް ނުކުރަން، އެހެންނަމަވެސް މި ފޮތުގަ ހިމެނޭނީ ކޮން ވާހަކަތަކެއް ކަމަށް ކަން އަޅުމެންނަށް މިހާރު ކޮންމެސް ވަރަކަށް ތަޞައްވަރު ކުރެއްވޭނެ ހުރިހާ ބޭފުޅުން ވެސް. ދެން އަޅުމެން މި ފޮތް އެކުލަވާލުމުގެ މައިގަނޑު ވިސްނުން ހަގީގަތުގަ ފެށުނު ހިސާބަކީ އަޅުގަނޑު ދަންނަވާލާނަން އެއީ އަޅުމެންގެ ދައުލަތުގެ އެންމެ އިސްވެރިޔާ ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު އެމަނިކުފާނު ވެރިކަމުގަ ހުވާކުރެއްވުމަށް ފަހުގަ ވަރަށް ޚާއްޞަ ދެ މަޝްރޫޢެއް އިޢުލާން ކުރެއްވި. އޭގެ ތެރޭގަ އެއް މަޝްރޫޢެއް އެއީ އިންސާނީ ބިނާކުރުމުގެ ވަރަށް މުހިއްމު މަޝްރޫޢެއް. މިއާއެކީގަ ފާހަގަކުރެއްވި ބައެއް މުހިއްމު ނުކްތާތަކުގެ ތެރޭގަ އަޅުމެން ރާއްޖެއަށް މިވަގުތު ދިމާވެފައި އޮތް އެންމެ ބޮޑު މައްސަލައަކީ އެއީ މި އަޅުމެންނަށް އަޅުމެންނަކީ ކޮން ބައެއްކަން، އަޅުމެންގެ މާޒީއަކީ ކޮބައިކަން ނޭނގުން ކަން ފާހަގަކުރެއްވި. އެއާއެކީގަ ވަރަށް މުހިއްމު މަޝްރޫޢެއްވެސް އިޢުލާން ކުރެއްވި. އިއްތިފާގުން މިރޭގެ މި ރަސްމިއްޔާތުގެ ޝަރަފްވެރި މެހެމާނެއް ގޮތުގަ ވަޑައިގެން މިންނެވީ އެ މަޝްރޫޢު އަމަލީ ގޮތުން ހިންގެވުން އެމަނިކުފާނު ހަވާލު ކުރެއްވި އެންމެ އިސް ބޭފުޅާ ވަޒީރު އާދަމް ނަސީރު. އެއީ ޤައުމިއްޔަތު އަލުން އިޢާދަކުރުން ނުވަތަ ދިވެހިވަންތަކަން އަލުން އިޢާދަކުރުމުގެ މަޝްރޫޢު. އެކަން ކުރަން ބޭނުންވާ ކަމަށް ވަންޏާ އަޅުމެން އެބަޖެހޭ އަޅުމެންގެ އިއްޔެ އަޅުމެންގެ މިއަދުގެ ދަރިންނާ ހަމަޔަށް ގެނެސްދޭން. އަދި މާދަމާގެ ދަރިންނާ ހަމަޔަށް އިއްޔެ ހިނގީ ކޮން ކަމެއްކަން ސާފުކޮށް ބުނެދޭން އެބަޖެހޭ. އެ މަސައްކަތް ކުރުމުގެ ވަރަށް މުހިއްމު ޒިންމާއެއް އަޅުމެން ޕީއެސްއެމްގެ، ޚާއްޞަކޮށް ޕީއެސްއެމްގެ ނިއުސް ޗެނަލް ނިއުސްގަ، ޕީއެސްއެމް ނިއުސްގެ މި ކޮނޑުގަ އެޅިފަ ވާކަމަށް ގަބޫލު ކުރައްވާ އަޅުމެންގެ މި އެގްޒެކެޓިވް ޑިރެކްޓަރ އަމީން ފެއްޓެވި ވަރަށް މުހިއްމު މަސައްކަތެއް. މިއާ އެކީގަ މި މަސައްކަތުގެ ތެރޭގަ ހިނގި ވަރަށް ގިނަ ކަންތައްތަކުގެ ވާހަކަ އެމްޑީ ވެސް އެ ފާހަގަކުރެއްވި. އަޅުގަނޑު އެންމެ ފުރަތަމަ ހަމަ ވަޒީރަށް ދަންނަވާލަން މިފަދަ މަސައްކަތެއް އަޅުމެން ފަށައިގެން މި ހިސާބަށް އައިއިރުގަ މީގެ މުހިއްމުކަމާ މެދު ވަޒީރު ދެކެވަޑައިގަންނަވާ ގޮތަކީ ކޮބައިބާއޭ އަޅުގަނޑު ހަމަ ހިތަށް އަރާ. ޝުކުރިއްޔާ ޖަދާން، އަދި ޝުކުރިއްޔާ އެމްޑީ ޝަކީބް. އާދެ، ސުވާލެއް އައިމަ ސުވާލަށް ހަމަ ޖަވާބު ދެވޭތޯ ބަލާނަން ވަގުތު ސަލާމަތް ކުރުމަށްޓަކާ. ތި ފާހަގަކުރެއްވިހެން އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ އެންމެ ފުރަތަމަ ޤައުމާ މުޚާޠަބު ކުރެއްވުމުގަ، ދިވެހި ޤައުމު ބިނާ ކުރެއްވުމުގަ އެމަނިކުފާނު މައިގަނޑު ދެ އަސާސެއްގެ މައްޗަށް އެކަން ކުރިއަށް ގެންދަވާނެ ކަމަށް ވިދާޅުވި. އޭގެ ތެރެއިން އެއް އަސާސަކީ ތިޔަ ވިދާޅުވިހެން ސިކުނޑިތައް ބިނާ ކުރުން. ޤައުމާ އެއްކޮޅަށް ޤައުމު، ދިވެހި ޤައުމު، ދިވެހިންނަށް އެނގޭނެ ގޮތަށް ދިވެހިންގެ ތަރިކަތައް އިޢާދަ ކުރެއްވުމުގެ މަސައްކަތްޕުޅު. ދެން އޭގެ ތެރެއިން މައިގަނޑު މަސައްކަތްތަކެއް، އަސާސްތަކެއް ކަނޑައެޅިގެން ވުޒާރާއެއް އުފެދި، އަދި ދިވެހި ޤައުމިއްޔަތުގެ އިސްވަރެއް އުފެދި، އަދި މި އަޅުގަނޑުމެން ހަމަ އެކި ފަރާތްތަކާ ގުޅިގެން ކަންތައްތައް އެބަ ކުރިއަށް ގެންދަމު. އޭގެ ތެރެއިން ޕީއެސްއެމްއަކީ ހަގީގަތުގަ އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑު އެހީތެރިކަމެއް ދެއްވާ ވަރަށް ޚާއްޞަ މުއައްސަސާ. އެކަމަށްޓަކާ ޕީއެސްއެމްގެ ހުރިހާ އިސްވެރިންނަށާ ހުރިހާ މުވައްޒަފުންނަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކީގަ ޝުކުރު ދަންނަވަން. އެންމެ ފުރަތަމަ ހަމަ އެހެންމެ އަޅުގަނޑުމެންގެ އެކި އެކި ޕްރޮގްރާމްތަކުގަ، އެކި އެކި މި ޖަލްސާތަކުގަ އަބަދުވެސް ވެދެއްވާ އެއްބާރުލެއްވުން ފާހަގަކުރަން. ދެން މި ފޮތާ ބެހޭ ގޮތުން ހަގީގަތުގަ ރައީސް އެ އިޝާރާތް ކުރެއްވީ އަޅުމެން ތެރެއިން ހިނދި އޮބިފަވާ ކަންތައްތަކެއް އިޔާދަ ކުރައްވާ ވާހަކަ ދެއްތޯ، ފަނޑުވެފަވާ ރަނގަޅު ސިފަތަކެއް އިޔާދަ ކުރެއްވުމުގެ ވާހަކަ. އޭގެ ތެރެއިން ވަރަށް މުހިއްމު އެއްކަމެއް ހަގީގަތުގަ ކިޔުންތެރިކަމަކީ. ދިވެހިންނަކީ ދިވެހިންގެ މާޒީއަށް ބަލާއިރު ހަމަ ވަރަށް އާދައިގެ ގޭގޭގަވެސް ކިޔުންތެރިކަން އޮތް ބައެއް. ހަމަ މާލޭން ފޮތްފޮތް ޗާޕް ކުރީމަ އެ އަތުން ދިޔަގެން ވެސް އެއީ ވާހަކަ ފޮތްތައް ކަމަށް ވިޔަސް، އަދި އެނޫން ބައެއް ބާވަތުގެ ތަޢުލީމުގެ ފޮތްތައް ކަމަށް ވިޔަސް ހަމަ ރަށްރަށަށް ގެންގޮސްގެން އަތުން ދިޔަގެން އެއްގެއިން އަނެއްގެއަށް ގެންގޮސް އެގޭގެ މި މައިގަނޑު ގޮތެއްގަ ގޭގޭގަ މަންމަ މިކަން ކޮށްއުޅޭނީ ފޮތްތައް ކިޔާ، ދަރިންނާ ހަމަޔަށް ފޯރުކޮށްދީ މި މަސައްކަތް ކުރި ބައެއް. ހަމަ އެހެންމެ އެއްދުވަސްވަރެއްގަ ޚަބަރުތައް ފާރުނޫހުގެ ގޮތުގައި ރަށްރަށުގަ ހަމަ އާއްމުކުރަމުން ދިޔަ ބޭރަށް މި މީހުން ގޮސް ހުއްޓި ތިބޭނެ. ދެން، ކަރުދާހު ނޫސްތައް ޗާޕުވެގެން ނުކުތް ދުވަސްވަރު ހަމަ މާލޭގަވެސް އެކަން ދިޔަ. އެހެންވެ ކިޔުންތެރިކަމެއް އޮތް ތަނެއް ރާއްޖެއަކީ. އެހެންނަމަވެސް ފަހަކަށް އައިސް އެކަންކަން ހަމަ ވަރަށް ބޮޑަށް ހިނދި ނެތި ގޮސްފަ އަދި ފޮތް ޗާޕުވުން ވެސް ވަރަށް ބޮޑަށް މަދުވެފަ މިއޮތީ. އޮއްވަ ރައީސް މި ވާހަކަފުޅު މި ގޮތަށް ފައްޓަވާ މި ސިޔާސަތު ތަންޒީމު ކުރައްވަން މި ފެއްޓެވީ، ތަންފީޒު ކުރައްވަން މި ފެއްޓެވީ. އެހެމަ އެކަމުގަ ތިޔަބޭފުޅުން ތި ބައިވެރިވެވަޑައިގެން ދެއްވަނީ. ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. މި ކަމަކީ، ހަގީގަތުގަ މިސާލަކަށް ފާއިތުވި އެއް އަހަރު ތެރޭގަ ރާއްޖޭގެ އެކި ރަށްރަށުގަ ހިނގީ ކޮން ކޮން ކަންތައްތަކެއްތޯ؟ މީ ވަރަށް މުހިއްމު ސުވާލެއް. ހަމަ ކޮންމެ ދިވެއްސެއްގެ ސުވާލަކަށް ވާނެ. ރާއްޖެއަކީ ވަކިވަކި ރަށްރަށަށް އެތުރިފަ އޮތް ރާއްޖެއަކަށް ވީމަ، ކޮންމެ ރަށެއްގަ ވަކި ކަންތައްތަކެއް ހިނގާއިރު، ދަތުރުކޮށްލާ ގޮސް ބަލާލަން އެހާ ފަސޭހަ ގޮތަކަށް ނޫން ރާއްޖެ މިއޮތީ. އެހެންވީމަ މިގޮތަށް އެއް ސޮފުހާތަކެއްގެ މައްޗަށް އެކުލެވޭ ގަތާލުމެއް އައިސް އަތްމައްޗަށް އެރުން މި ވާނީ ވަރަށް ރަނގަޅު ކަމަކަށް، ވަރަށް ފަސޭހަ. ދެންމެގަ މި އެމްޑީގެ ވާހަކަފުޅުގައިވެސް ފާހަގަކުރެއްވިހެން ވަރަށް ތަނަވަސް ދޮރެއް މި ހުޅުވިގެން ދިޔައީ. އެހެންވީމަ ފާއިތުވި އެއް އަހަރު ދުވަހު ރާއްޖޭގަ ހިނގާދިޔަ މުހިއްމު ޤައުމީ ހުރިހާ ހަރަކާތްތަކެއް އަދި އެނޫންވެސް މުހިއްމު ޚާއްޞަ ކަންތައްތައް އެއްފޮތަކުން ބަލާލެވޭ ގޮތަށް ޕީއެސްއެމުން މި ތައްޔާރު ކުރެއްވި ފޮތް ތައްޔާރު ކުރެއްވުމަކީ ހަގީގަތުގަ ދިވެހި ކިޔުންތެރިކަމުގެ ތާރީޚަށް ޕީއެސްއެމުން އިތުރު ކޮށްދެއްވި ވަރަށް މުހިއްމު ޚާއްޞަ ޚިދުމަތެއް. އަދި ދިވެހި މަޢުލޫމާތުގެ އަލަމާރިއަށް ޕީއެސްއެމުން އިތުރު ކޮށްދެއްވި ވަރަށް އަގުހުރި، ތާރީޚީ ފޮތެއް މި ފޮތަކީ. އިނގޭތޯ؟ އަދި މިއަދުގެ ޖީލަށާ އަންނަން އޮތް ޖީލްތަކަށްވެސް ކުރިއަށް އޮތްތަނުގަ މިކަން ތިބޭފުޅުން ދާއިމަށް ގެންދަވާ ކަމަށް ވަންޏާ، ދިވެހި ފޮތްއަލަމާރިތަކަށް ދާނީ ކޮންމެ އަހަރަކު ރާއްޖޭގެ ރެކޯޑް ޖަމާވަމުން، ޖަމާވަމުން. އެހެން ކޮންމެ އޮފީހަކަށް މި ފޮތް އެބަ ބޭނުންވޭ، ކޮންމެ ގެޔަކަށް މި ފޮތް އެބަ ބޭނުންވޭ. އަދި އަޅުގަނޑު ހިތުން މި ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ވަޒީރު އިނގޭތޯ. އަޅުގަނޑު ހިތުން އަޅުމެން މި މަސައްކަތް ކުރަމުން ގޮސް ވަކި ހިސާބަކުން އަޅުމެންގެ ޓީމާ އަޅުމެންގެ އެމްޑީ، މިހާރުގެ އެމްޑީ ގުޅިވަޑައިގަތީ. އެހެންނަމަވެސް، މި ކުރިން ވެސް ފަހުން ވެސް އަދި ދެން ވެސް އެމްޑީއަކީ އަޅުމެންގެ ޓީމުގެ މެމްބަރެއް. އެއީ ރައްޔިތުން ނިންމަވާފާ ގޮތެއް ހަމަ ގައިމުވެސް. އެހެންވީމަ، އެކަން ބަދަލެއް ނުވާނެ. ދެން އަޅުގަނޑު ހިތުން އެމްޑީ އަޅުމެންނާ ގުޅިވަޑައިގެންނެވި ހިސާބުން، ވަރަށް މުހިއްމު ބައެއް ކަންކަން އަޅުމެންނަށް މި އިތުރަށް ރަނގަޅުކުރަން ބުނެދެއްވި. އޭގެ ތެރޭގަ މި މަސައްކަތް އަދި މިއަށްވުރެ ފުޅާކުރައްވާނެ ބައެއް ކަހަލަ ގޮތްތައް ބުނެދެއްވި. އެމްޑީގެ ތަޖުރިބާޔާ، އެމްޑީއަށް ލިބިވަޑައިގެން ހުންނެވި މި އެކިއެކި މި ޢިލްމުގެ ބޭނުން ކުރައްވައިގެން ވަރަށް މުހިއްމު ބައެއް ކަންކަން އަޅުމެންނަށް މިސްރާބު ކޮށްދެއްވި. އެހެންވީމަ، ކުރިއަށް އޮތްތަނުގަ މި މަސައްކަތް އަދި މިއަށްވުރެ މާ ފުރިހަމަވާނެ ކަމުގެ ޔަގީންކަން އަޅުގަނޑުގެ ހަމަ ގައިމުވެސް އެބަ. އަޅުގަނޑު ހަމަ އެމްޑީއަށް މި ފާހަގަކޮށްލަން ބޭނުންފުޅުވާ، މި މަސައްކަތާ ބެހޭ ގޮތުން ފާހަގަކޮށްލަން ބޭނުންފުޅުވާ މި ދެތިން ނުކްތާ ފާހަގަކޮށްލަން ފުރުސަތު އަރުވަން. ޝުކުރިއްޔާ ޖަޒްވާން، މިނިސްޓަރ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. މި ޖަޒްވާން ވިދާޅުވިހެން މި އަޅުގަނޑު މިތަނަށް އައިސް އަޅުގަނޑުގެ މިހާރުގެ މި މަސްއޫލިއްޔަތާ ހަވާލުވީ އިރުވާ މޫސުމާ އެކީގަ. އާއްމުކޮށް އިރުވާ މޫސުމް ރާއްޖޭގަ ފެށޭނީ ޑިސެމްބަރު މަހުގެ 10 ވަނަ ދުވަހު. ދެން މެޓުގެ ބޭފުޅުން މިހާރު ވިދާޅުވާ ގޮތުން ވިޔަ ދެން އެއީ ކަނޑައެޅިފަ އޮންނަ ތާރީޚެއް ނޫން. އެހެންނަމަވެސް ނަކަތްތަކުގެ ތާރީޚު ބުނާ ގޮތުން ވިޔަ ޑިސެމްބަރު 10ގަ އިރުވާ މޫސުމުގެ ފުރަތަމަ ނަކަތް ދެއްތޯ؟ އެހެންތޯ؟ ދެން ކޮންމެއަކަސް ޑިސެމްބަރު 10ގަ އަޅުގަނޑު އައިއިރުގަ ދެން މި ފޮތް އޮތީ ދެން ގާތްގަނޑަކަށް ނިމިފަ. މި ފޮތް އެބޭފުޅުން ނިންމަވަމުން ގެންދަވާފަ އޭރު ހުރީ ޑިސެމްބަރު 10ގަ އަޅުގަނޑު ނުކުތް އިރުގަ 9 ވަނަ ދުވަހުގެ ބައި ހުރީ ނިމިފަ ހުރީ. އެހެންވީމަ ކޮންމެ ދުވަހަކު، ކޮންމެ ދުވަހަކު އެ ދުވަހެއްގެ މަސައްކަތް ނިމެމުން ނިމެމުން އައިސް ހުރީ. އެހެން ނަމަވެސް، ފޮތުގެ މަސައްކަތް އަޅުގަނޑަށް އެނގިފައި ގޮތުން ވިއްޔާ ފެއްޓެވީކީ ޖެނުއަރީ 1ގައެއް ނޫން. އެވަރު ތަންކޮޅެއް ފަހުން ފެއްޓެވީ. ދެން އަޅުގަނޑު ބޭފުޅުން، ދެކަމަށް މި ޖަޒްވާން ވިދާޅުވިޔަކަސް މި ބޭފުޅުންގެ ވިސްނުންފުޅުގަ އޭރު އޮތް ކަމެއް އެއީ. މިއަންނަ އަހަރު ތިމަންމެން އަހަރުގެ ފަހު މަހަކަށެއް މަޑެއް ނުކުރާނަމޭ މި މަސައްކަތެއް. ހަމަ އަންނަ ވަރަކުން ޚަބަރުތައް ދާ ވަރަކުން އަޅުގަނޑުމެން އަތްމައްޗަށް ޚަބަރުތައް އަރާ ވަރަކުން ނިންމަމުން ނިންމަމުންނޭ ދާނީ. އޭގެ މާނައަކީ ޖެނުއަރީ މަސް ނިމޭއިރު ގާތްގަނޑަކަށް ޖެނުއަރީ މަހުގެ ބައި ހުންނާނީ ނިމިފަ. ދެން އޭގެ މުހިއްމު ކަމަކީ، މިވަރުގެ ބޮޑު ފޮތެއް، 200 އެތައް ސޮފްހާގެ ފޮތެއް، 365 ދުވަހުގެ ވާހަކަ އަޅުގަނޑުމެން ލިޔުންތަކާ، ފޮޓޯތަކާ އެއްޗިހި ނިންމާފަ، ދެން އެއްކަލަ ފޮތުގެ ކުށެއް އޮތްތޯ، މައުލޫމާތުގެ ސައްހަ ނުސައްހަ ކަން އޮތްތޯ ބަލަންވީމާ، އަބަދު އެއްބަޔަކު އެއްކަލަ މީގެ ތެރޭގަ އުޅެންވީމަ ވާގޮތަކީ، ފެންނަން ހުންނަ އެއްޗިހި ނުފެނި، ފެންނަން ނެތް އެއްޗިހި ފެނި، މިކަހަލަ ވަރަށް ގިނަ މައްސަލަ ދިމާވޭ. އެހެންވީމާ، އެބޭފުޅުން އަމިއްލަފުޅަށް ނިންމެވި ނިންމެވުމުގެ މިއަންނަ އަހަރު އިރާދަކުރެއްވިއްޔާ ހަމަ އަހަރުގެ ދުވަސްތަކަށް ހަމަ ދެމިގެން ދާގޮތަކަށް މި މަސައްކަތް ކުރާނަމޭ. ދެން މިބޭފުޅުން އަޅުގަނޑު އެރުވި ޚިޔާލަކީ ހިނގާށޭ އަޅުގަނޑުމެން މިއަންނަ އަހަރު މިހާރު މިއޮތީ ފެށިފަތާ ދެތޯ 2026 ވަނަ އަހަރުގެ ހަމަ ޖެނުއަރީ މަހުން ފެށިގެން އަޅުގަނޑުމެން ޕީއެސްއެމުން ދެންމެ މިނިސްޓަރ ވިދާޅުވިހެން އަޅުގަނޑުމެންގެ މި ދިވެހިންގެ ތެރެއިން ގެއްލިފައި މި ކިޔުންތެރިކަމުގެ އާދަޔާ، މި ތެދު ހަގީގީ މައުލޫމާތާ، ޚަބަރާ، ކިޔާހިތްވާ ކަހަލަ ލިޔުންތަކާ އެއްޗިހި މަދުވަމުން އަންނަ ޒަމާނެއްގަ އަޅުގަނޑުމެންނަށް އެބައޮތޭ ވަރަށް ރަނގަޅަށް މިކަން ކުރެވެން. އެހެންވީމަ ހިންގަވާށޭ ޖެނުއަރީ މަހުން ފެށިގެން 2026 ވަނަ އަހަރު ކޮންމެ މަހަކު އެއްފަހަރު ޕީއެސްއެމުން ހިންގަވާށޭ މިކަހަލަ ތުނި އަދި އެއްޗެއް ނެރެ. އެއީކީއެއް ހަމައެކަނި ރާއްޖޭގެ ހިނގާދާ ހާދިސާތަކުގެ މައްޗަށް ޚާއްޞަވާ ފޮތެއް ނޫނޭ އެއީކީއެއް. އޭގަ ހުންނާނެ ހަމަ މިތާ ތިބޭ ވަރަށް ގިނަ ބޭފުޅުން އެނގިވަޑައިގަންނަވާނެ. އާއްމުކޮށް ނޫސް މަޖައްލާ މި ކިޔާ ކަހަލަ އެއްޗިހީގަ، ނިއުސް ބުލެޓިން ކަހަލަ ނޫނީވިއްޔާ، މެގަޒިން ކަހަލަ އެއްޗިހީގަ މި ހުންނަ ވައްތަރުގެ ލިޔުންތައް ވެސް ހުންނާނެ. މީހުންގެ އިންޓަވިއު ވެސް ހުންނާނެ، ފީޗާ އާޓިކަލް ވެސް ހުންނާނެ. މިސާލަކަށް ކުޑަކުޑަ މިސާލެއް ދަންނަވާނަމަ، އަޅުގަނޑުމެން މި ޕީއެސްއެމްގެ ފަރާތުން މިހާރު ވަރަށް ފޯރިގަ ކުރިޔަށް ގެންދާ މުބާރާތެއް އެބައޮތް އެއީ ޗާލު ދިވެހިރާއްޖެ ކިޔާ މުބާރާތެއް. މި މުބާރާތުގެ ނަތީޖާ ފާޅުކުރާއިރުގަ ރާއްޖޭގެ އެކި އެކި ރަށްރަށުގެ އެންމެ ހިތްގައިމު ގޮނޑުދޮށެއް އޮތީ ކޮން ރަށެއްކަން އަޅުގަނޑުމެން ފާހަގަކުރާނެ. އެންމެ އެކުވެރި ބަދަހި، މި ގުޅުން ބަދަހި މުޖްތަމަޢު އޮތީ ކޮން ރަށެއްކަން އަޅުގަނޑުމެން ފާހަގަކުރޭނެ. މިހެން ގޮސް މިކަހަލަ ދާއިރާތަކުން އަޅުގަނޑުމެންގެ ޚާއްޞަ ފާހަގަކުރޭ ރަށްތަކެއް ހުންނާނެ. އެހެންވީމަ އެ ރަށްރަށަށް އަޅުގަނޑުމެންގެ ޓީމުތައް ދަތުރުކޮށް، އަޅުގަނޑުމެން ތަންތަނަށް ގޮސް، ކޮންކަހަލަ ސިފަތަކެއް ހުރެގެންތޯ މި ރަށުގެ މުޖްތަމަޢު އެންމެ ބަދަހި ގުޅުން ވަރުގަދަ މުޖްތަމަޢެއް ގޮތުގަ މި ފާހަގަ ކުރެވުނީ؟ ކޮންކަހަލަ ސިފަތަކެއް ހުރެގެންތޯ މި ރަށަށް މިވެނި މަޤާމެއް އަޅުގަނޑުމެން ދޭން ޖެހުނީ؟ މިހެން ހުންނަ އެއްޗިއްސާ އަޅުގަނޑުމެން ތެރެއިން ފާހަގަކުރޭ އެކި އެކި ޒުވާން އުމުރުން ދުވަސްވީ ތަޖުރިބާކާރު އެކި އެކި އުމުރު ފުރާގެ އެކި ގިންތީގެ ބޭބޭފުޅުންގެ ތަޖުރިބާތަކުގެ ވާހަކަ މިކަހަލަ ވަރަށް ގިނަ ވާހަކަ އަޅުގަނޑުމެންނަށް ހިމަނާލައިގެން ނެރެވޭ މަޖައްލާގެ ސިފައިގަ އަޅުގަނޑުމެން ތައްޔާރުކުރާ ފޮތަކަށް އަޅުގަނޑުމެން ހިނގާށޭ ފޯކަސް ކުރަން. އޭރުން އޭގެ ތެރެއިން ވެސް ނުކުންނާނެ މި އެއްވެސް މައުލޫމާތު އަނެއްކާ އަޅުގަނޑުމެންގެ މި ޕީއެސްއެމްގެ ކުޑާގެ ދަށުން އަޅުގަނޑުމެން މި ކުރާހާ މަސައްކަތް ދެންމެ ތިމަން ދެކެވަޑައިގަތީ ތައްޔާރު ކުރާހާ ޕްރޮގްރާމްތަކާ، ވީޑިއޯތަކާ، ފޮޓޯތަކާ މި ކޮންމެ އެއްޗެއްގެ ފަހަތުގަ ފޮރުވިފައިވާ ވަރަށް ބައިވަރު ވާހަކަ އެބަހުއްޓޭ. އެ ވާހަކަތައް އަޅުގަނޑުމެން ހަނދާނާ ތާރީޚަށްޓަކާ ފެންނަން ހުންނަ ގޮތެއް ހިނގާށޭ ހަދަން. އެއީ ދެންމެ ޖަދުއާން ވިދާޅުވި ވާހަކައެކޭ. ދެން އަދި ހަމަ އަޅުގަނޑުވެސް މި މަޑުމަޑުން ފެނަށް މި ދިރެނީ. ދެން މަޑުމަޑުން އަދި މިނޫން ކަންތައްތައް ވެސް އަންނާނެ އިރާދަކުރެއްވިއްޔާ. އިނގޭތޯ ޖަދުއާން ވިދާޅުވިހެން އަޅުގަނޑުގެ ވެސް މި މުޅި ހަޔާތް މި ހޭދަކުރީ ތައުލީމީ ދާއިރާގެ ގޮތުގަ. އެހެންވީމަ އަޅުގަނޑުގެ އެއްކަލަ އަޅުގަނޑު ކިޔާހެން ގިތެޔޮ އެޅި ގުޅިއަކުން ދެން ހުންނާނެ ދެއްތޯ އެ ވަސް ކޮންމެސް ވަރަކަށް. އެހެންވީމަ މަސައްކަތުގެ ތެރެއިން އެހެން ހުންނަ ކަންތައްތަކުގެ ތެރެއިން އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން ފޯކަސް ކޮށްގެން އަޅުގަނޑު ހަމަ ދިވެހި މުޖްތަމަޢަށް އަޅުގަނޑު މި ކޮށްދޭ އެކި ރޮނގު ރޮނގުން މި ކޮށްދޭ ޚިދްމަތްތައް ކުރުމަތީގަ އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން ދެމިތިބޭނަން. ވަރަށް ޝުކުރިއްޔާ ޖަދުއާން އިނގޭތޯ. ދެން އަޅުގަނޑު ފުރުސަތު މި އަޅުގަނޑުމެންގެ ޑީއެމްޑީ، ޑީއެމްޑީއަކީ އަޅުގަނޑުމެން މި މަސައްކަތް ކުރިއިރުގަ ހަމަ ކޮންމެ ދުވަހަކުހެން އަޅުގަނޑުމެންނަށް މި އިރުޝާދު ދެއްވާ އަދި ބައެއް ރޭރޭ އަޅުގަނޑުމެން ހަމަ ކުރާ މަސައްކަތުގެ ތެރޭގަ ވަރަށް ދަންވަންދެން ހަމަ ހޭލާވެސް އިންނަވާ ބޭފުޅެއް. އެހެންވީމަ މި މަސައްކަތް ދިޔަ ގޮތާ އަދި ކުރިއަށް މިއޮތް އަހަރުގަ އަޅުގަނޑުމެންގެ މި ފޮތް ނެރުމަށް ކުރެވޭ މަސައްކަތާ ގުޅޭ ގޮތުން ހުންނާނެ ކޮންމެސް ވަރެއްގެ ޝުޢޫރެއް އަޅުގަނޑު ހިތުން ޑީއެމްޑީ. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. މި އަޅު ހަމަ ހިތަށް އަރަނީ މި މަސައްކަތް ފެށިގެން ކުރިއަށް ގޮސް މިއަދު ދެން މިރެއާ ހަމަޔަށް އަޅުމެންނަށް މި އާދެވުނުއިރު މި އަޅު ހަމަ ވަރަށް ސުވާލު ކުރަން މި ވަރަށް މުހިއްމު އެއްޗަކަށް ވެދާނެ ބާއޭ. މި ކިހާ ވަރަކަށް އަޅުމެން މި ފޮތުގެ ބޭނުން އަޅުމެންގެ ރައްޔިތުން ކުރާނެ ބާއޭ. ދެން އެވަރަށް ވިސްނުން ދެން ފުޅާވެގެން އައިސް ދެން މިއަދު މި ފޮތް އިފްތިތާޙު ކުރެވޭ ހިސާބަށް އައިމަ މި އަޅުގަނޑަށް ވަރަށް ގިނަ ސުވާލުތަކުގެ ޖަވާބު ލިބިފަ މިއޮތީ. އަދި މި މާހައުލު ތެރެއިން ވެސް މީގެ މުހިއްމުކަން ވެސް އިތުރަށް ތިލަވެގެން މި ދާކަން ހަމަ ފާހަގަ ކުރެވޭ. މިކަމާ ގުޅިގެން މި ދެކަމެއް މި ފޮތުގެ މުހިއްމު ކަމަކީ މި އަޅުމެން މިއަދު މިތިބީ 2026، 2025ގެ ޚަބަރުތަކާ އެ މައުލޫމާތުތައް ހިމެނޭ ފޮތެއް އަޅުމެން ޗާޕުކޮށްގެން ނެރޭ ވާހަކަ އަޅުމެން މި ހަފްލާ މި ދައްކަނީ. ދެން ކީއްވެގެންތޯ؟ އަދި އަޅުން ދެކޭ ގޮތުގަ މި ފޮތް ކިޔުމުގެ އާދަޔަކީ ވަރަށް މުހިއްމު އާދައެއް. ދެންމެ ވަޒީރުގެ ވާހަކަފުޅުގަ ވެސް ތަކުރާރުކޮށް ކުރެއްވި މި ވާހަކައެއް ކިޔުންތެރިކަމުގެ ވާހަކަ. އެ ފޮތް ކިޔުމުގެ އާދަ އަޅުމެންގެ ތެރެއިން މި ކޮންމެސް ވަރަކަށް މި ފަނޑުވެގެން ދާ ކަހަލަ އިޝާރާތްތަކެއް ވެސް މި ވަމުން އެބަ ދޭ. ދެން އެއާއެއްކޮށް ހަމަ މި ޑިޖިޓަލް މި ޕްލެޓްފޯމްތަކުން މި ލިބެނީ މި ވަރަށް ކުރުކުރުކޮށް މިހާރު ހުރިހާ ކަމެއް ޚުލާސާކޮށް ހުންނާތީވެ، އެ މައުލޫމާތުތައް ސާފުވުމުގަ ބައިކުޅަބައި ލިބޭ ހާލަތްތައް ވެސް އެބައާދޭ. އަދި ހަމަ އެހެންމެ މި ދެވަނަ ކަމެއް ގޮތުގަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވަނީ މި ފޮތަކީ ދިވެހި ރާއްޖޭގެ ޖުމްލަ ނޫސްވެރިކަމަށް ލިބިގެން ދިޔަ ވަރަށް ބޮޑު ކުރިއެރުމެއްގެ ގޮތުގަ. ނޫސްވެރިކަމުގެ ތެރޭގަ ބެކްގްރައުންޑް ނޫނީ ފަސްމަންޒަރަކީ ވަރަށް މުހިއްމު ދައުރެއް އަދާކުރާ ކަމެއް. އެހެންވީމަ މިދިޔަ އަހަރު ވީ ކަންތައް މިއަހަރު ޚަބަރެއް ލިޔާއިރު، އެއާ ގުޅުންހުރި ޚަބަރުތައް ލިޔާއިރު، ޞައްޙަ މައުލޫމާތު ހޯދުމަށްޓަކާ އެ ކުރެވޭ ދިރާސާތައް މި ކުރެވެނީ އާއްމު ގޮތެއްގަ އިންޓަނެޓް ހާވައިގެން. އެހެންވެ އިންޓަނެޓްގެ ތެރެއަށް ފީނާލީމަ އެތަނުން ޞައްޙަ މައުލޫމާތު ކަށަވަރު ކުރުމަކީ މި ފަސޭހަ ކަމަކަށް ނުވޭ. އެހެންވީމަ މިގޮތަށް ފޮތެއްގެ ޒަރީއާއިން އެކަންކަން މި 2025 ވަނަ އަހަރުގެ މި ހިނގާދިޔަ މުހިއްމު ކަންތައްތައް ލިޔެ، ތަރުތީބުން ލިޔެފަ އޮތް އޮތުމަކީ މުހިއްމު ކަމެއް. ޖަނަވަރީގެ ވީ ކަންތައް ޖަނަވަރީން ފެނޭ، ފެބްރުއަރީގެ ވީ ކަންތައް ފެބްރުއަރީން ފެނޭ. އަދި އޭގެ ފޮޓޯތައް ވެސް ފެންނަން ހުންނަ ކަމަށް ފާހަގަކުރެވޭ. އެހެންވީމަ މިފަދަ ފޮތަކީ ނޫސްވެރިކަމަށް މުހިއްމު ކަމެއް ގޮތުގަ ފާހަގަކުރެވެން. އެހެންވީމަ ޕީއެސްއެމުން އަބަދުވެސް ނޫސްވެރިކަން ތަރައްގީ ކުރުމަށްޓަކާ ނޫސްވެރިންނާ އަދި ނޫސް މީޑިއާ ހިންގާ އިދާރާތަކަށް އެހީތެރިވުން ފޯރުކޮށްދިނުމަށްޓަކާ ވަރަށް ގިނަ މަސައްކަތްތަކެއް މިހާތަނަށް ވެސް މިވަނީ ކުރެވިފަ. ނެޝަނަލް ނިއުސް އެޖެންސީ އިފްތިތާޙު ކުރެވިއްޖެ. އަޅުމެން މީޑިއާތަކުގެ މި އެހީތެރިވާ ހަމަ މައި އިދާރާ ގޮތުގަ އަޅުމެން މި އޮންނަނީ. އަޅުމެން މި ދެކެނީ އަޅުމެން މި އަބަދުވެސް ޕީއެސްއެމްގެ މެނޭޖްމަންޓުން ފާހަގަކުރަން އެހެނިހެން ނޫސްވެރިންނަކީ އަޅުމެންގެ ވާދަވެރިންނެއް ނޫނޭ. އަޅުމެން އެބޭފުޅުންގެ ތަރައްގީއަށްޓަކާ މަސައްކަތް ކުރާނަމޭ. އެހެންވީމަ އެގޮތުން ބަލާއިރުވެސް މީ ވަރަށް މުހިއްމު މަސައްކަތެއް ގޮތުގަ ފާހަގަކުރެވެނީ. ޖުމްލަ ގޮތެއްގަ މި ފޮތުން ފެންނަ އެހެން ކަމަކީ އަޅުމެންގެ މި ކުރީގެ އަޅުމެން މި ސްޓެޓިސްޓިކްސް ތަފާސް ހިސާބުތައް ފެނިގެން ދިޔައިރުވެސް އަޅުމެންނަށް މި ފާހަގަކުރެވިއްޖެ ޕީއެސްއެމް ނިއުސްގެ މުވައްޒަފުން މި ކުރި މަސައްކަތް. އެހެންވީމަ އެ މަސައްކަތް އަޅުމެން ފޮތުން މި ފެންނަނީ އޭގެން ވެސް ހަމަ ހޮވާލެވޭ މުހިއްމު ކަންތައްތައް. އެހެންވީމަ އޭގެ ރަމްޒެއް ގޮތަށް ވެސް ހަމަ މި ފޮތް މިގޮތަށް ޗާޕްވެ މި ޝަރަފްވެރިކަމާއެކު އޮތުމަކީ ހަމަ މުހިއްމު ކަމެއް ގޮތުގަ ދެކެން. އެހެންވީމަ އަޅުގަނޑު ހަމަ ފޮތުގެ މި މަސައްކަތުގަ ބައިވެރިވި އެންމެހާ ފަރާތްތަކަށް ހަމަ އަޅުގަނޑު ނަމުގެ ވެސް ހަމަ ޝުކުރު އަދާކުރަން. ހަމަ ވަރަށް ފުރިހަމަ ޗާލު މަސައްކަތެއް އިނގޭތަ. ޝުކުރިއްޔާ ޑީއެމްޑީ. އަޅުމެން މި މަސައްކަތް ކުރަމުން ދިޔައިރުގަ މި ވަރަށް ގިނަގުނަ ފައިދާތަކެއް އަޅުމެންގެ މުވައްޒަފުންނަށް ވެސް ލިބުނުކަން އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން އިނގޭތޯ. އޭގެ ތެރޭގަ އެއްކަމަކީ މި އަޅުމެން މި މުޅި އަހަރު ތެރޭގަ ވެސް ހަމަ ވަރަށް ގިނަ މަސައްކަތްތަކެއް ކުރަން ޖެހޭ ކަމެއް މި ބަހުގެ ކުށް ރަނގަޅުކުރަން، އިބާރާތް ރަނގަޅުކުރަން، އަދި މި ލިޔުންތެރިކަމުގަ ޚާއްޞަކޮށް ޚަބަރު ޖޯންރާގަ މި ހުންނަ މި އުސްލޫބަށް ލިޔުންތައް މި ލިޔަން އަޅުމެންގެ މުވައްޒަފުންނަށް ޚާއްޞަކޮށް ޒުވާން އާ ނޫސްވެރިންނަށް މިކަންކަން ދަސްކޮށްދިނުމަށް. އެހެންނަމަވެސް ހަގީގަތުގަ މި ވަރަށް ފުންނާބުސް ބޭބޭފުޅުން ގެނެސްގެން އަޅުމެން ކިޔަވާދީ މިހެން ހަދާގެން ވެސް އަޅުމެން އުއްމީދު ކުރާ ވަރަށް ގާތަށް ވެސް އޭގެ ނަތީޖާއެއް ނުއެއް ފެނޭ. އެހެންނަމަވެސް ތަފާތެއް ފާހަގަކުރެވުނު މި ފޮތުގެ މަސައްކަތުގެ ތެރޭގަ މިދެންނެވި ކަހަލަ ބައެއް މުވައްޒަފުންނާ އެކީގަ އަޅުމެން މަސައްކަތް ކުރިއިރުގަ އެ މުވައްޒަފުން ލައްވާ ބައެއް ކަހަލަ ކުށްތައް ރަނގަޅު ކުރުވާ، ބަހުގެ ބައެއް މި ރަނގަޅު ބޭފުޅުން، ފަންނީ ބޭފުޅުން އަޅުމެންގެ މުވައްޒަފުންގެ ތެރޭގަ ނުހިމެނޭ ބައެއް ބޭފުޅުން ވެސް ޚާއްޞަ ބޭބޭފުޅުން ގޮތުގަ ގެންނަވާ. މި މަސައްކަތް މި ކުށް ރަނގަޅުކޮށް މި އިސްލާހު ކުރުމަށްޓަކާ ކުރެވުނު މަސައްކަތަށް ފަހުގަ ގާތްގަނޑަކަށް 6 މަސް ދުވަސް ވަންދެން މި މަސައްކަތް ކޮށްފަ ދެން އަޅުމެން ބަލާލާއިރު އެއްކަލަ ލިޔާ ކުދިންގެ މި ލިޔުމުގެ އުސްލޫބާ، ކުރިން އާއްމުކޮށް ޖެހޭ ކުށްތަކާ މިކަންކަން ވަރަށް ބޮޑަށް ރަނގަޅުވެފަ ހުރޭ. އެހެންވީމަ އަޅުގަނޑު ހިތުން ދާއިމީ ގޮތެއްގަ މި މަސައްކަތް ކުރާކަމަށް ވާނަމަ މިވެސް އަޅުމެންނަށް ލިބޭ ވަރަށް ބޮޑު ފައިދާއަކަށް ވާނެ. ދެން މިކަހަލަ ވަރަށް ގިނަ ކަންކަން އަޅުމެންނަށް ފާހަގަކޮށްދެއްވާ އެ ކަންކަމަށް މަގު ދައްކަވާ ދެއްވި ބޭފުޅާ އަޅުމެންގެ ނިއުސް ހެޑް އަމީނަކީ. އެހެންވީމަ އެންމެ ފަހު ބޭފުޅެއް ގޮތަށް އަޅުގަނޑު އަމީނަށް ފުރުސަތު އަރުވާނަން މި މުޅި މަސައްކަތާ އަދި އަޅުމެންގެ ތަޞައްވުރާ ބެހޭގޮތުން ކުޑަ އެއްޗެއް ވިދާޅުވެދެއްވުން. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އަޅުމެންގެ ދައުވަތު ގަބޫލު ކުރައްވާ މިނިސްޓަރ މި ހަފްތާ ޝަރަފުވެރިކޮށް ވަޑައިގެންދެއްވި ކަމަށް. އަދި އަޅުމެންގެ އެމްޑީ، ޑީއެމްޑީ އަޅުމެންނާ އެކީގަ އަބަދުވެސް އަދި ޚާއްޞަކޮށް އަޅުމެންގެ އެޗްއޯޑީން، އެކްސްކޯ މެމްބަރުން އަދި އަޅުމެންގެ މުވައްޒިފުން އަބަދުވެސް އަޅުމެންނާ އެކީ ތިބޭ ކަމީ މިކަހަލަ މަސައްކަތްތައް އަޅުމެންނަށް ކުރެވޭ އެންމެ ބޮޑު އެއް ސަބަބު. އެކަމަށްޓަކާ އަޅުގަނޑު އަޅުމެންގެ މުޅި ޓީމަށް ޝުކުރު ދަންނަވަން. އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުންވަނީ މި މަސައްކަތް އަޅުމެން ކުރުމުގެ އެންމެ ބޮޑު ބޭނުމަކީ ތާރީހަށްޓަކާ މިކަހަލަ މަސައްކަތްތަކެއް ފެންނަން އޮތުން. އެންމެ ބޮޑު ބޭނުމަކީ ނިމިގެންދާ އަހަރު ޖަދުވާނުސް އެމްޑީ ވެސް އަދި މިނިސްޓަރ ވެސް ފާހަގަކުރެއްވި ގޮތަށް، ޑީއެމްޑީ ވެސް ފާހަގަކުރެއްވި ގޮތަށް، އަޅުމެންނަށް ފަސްއެނބުރި ބަލާގެން ނޫނީ ކުރިއަކަށް ނުވެއްދެވޭނެ. އަބަދުވެސް އަޅުމެންނަށް މާޒީ އެއީ ވަރަށް މުހިއްމު އެއްޗެއް. މާޒީ އަޅުމެންނަށް ފަހަތަށް ދޫކޮށްލާފަ މިއަހަރު 2026ގަ އަޅުމެން މިތިބީ، 2025 ނިމުނީ. އެހެންވެސް 2025ގަ ހިނގި ކަންކަން ރަނގަޅު ކުރަން އަޅުމެން 2026ގަ މަސައްކަތް ނުކުރާ ހިނދެއްގަ އެކަންކަމުގެ ނަތީޖާއިން އަޅުމެންނަކަށް ހާސިލެއް ނުވާނެ. އެހެންވީމަ، އަބަދުވެސް ކޮންމެ ކަމެއްގަވެސް މި ފޮތުގަވެސް އަޅުމެންގެ އެންމެ ބޮޑު ބޭނުމަކީ 2025ގަ ހިނގާދިޔަ ހުރިހާ މުހިއްމު ކަމެއް ރައްޔިތުންނާ ހަމަޔަށް ބަލަން ބޭނުން ކޮންމެ މީހަކަށް ފަސޭހައިން ފެންނާނެ ގޮތް ހެދުން. އޮންލައިންކޮށްވެސް ފެންނާނެ، އަދި ފޮތުގެ ޒަރީއާއިން ވެސް މިކަން ފަހިވެގެންދާނެ. އެހެންވީމަ އަޅުމެންގެ މަޤްޞަދަކީ ހުރިހާ އެންމެންނަށް ވެސް މިކަމުގަ ފަސޭހަތަކެއް ވާނެ ގޮތަކަށް މިކަން ކުރުން. ދެން އަޅުގަނޑު ކުޑަކޮށް ބައެއް ބޭފުޅުންގެ ނަންތައް ފާހަގަކޮށްލާނަން، ހަމަ ސަބަބަކަށްޓަކާއި އަޅުމެން ވަރަށް ބުރަކޮށް އަޅުމެންނާ އެކީގަ މި މަސައްކަތުގަ ބައިވެރި. އެންމެ ފުރަތަމަ އަޅުގަނޑު ހަމަ ވަރަށް ހާއްސަކޮށް އަޅުމެންގެ ޓީމުގެ ހުރިހާ ނޫސްވެރިންގެ ނަންތައް ވަކިވަކިން ހަމަ ނުކީކަމުގަ ހުރިހާ ނޫސްވެރިން މި މަސައްކަތުގަ ކުރި މަސައްކަތް ވަރަށް ބޮޑަށް ފާހަގަކުރަން. އެއީ ލިޔުންތެރިކަން، އެބޭފުޅުން ލިޔުނު ލިޔުންތައް އަޅުމެން މިހިރީ މި ފޮތުގަ ޝާއިޢުކޮށްފަ. ހަމަ އެއާއެކީގަ ފޮޓޯގްރާފަރުން، މި އެޑިޓް ކުރާ ބޭފުޅުން އަދި އެހެންވެސް އަޅުމެންގެ މުޅި ނިއުސް ރޫމްގަ މަސައްކަތް ކުރާ 72 ސްޓާފުންގެ މަސައްކަތް ފޮތުން މި ފެނިގެން މިދިޔައީ. އަދި އަޅުމެންނަށް މި ފެނިގެން ދިޔަ ޕްރެޒެންޓޭޝަނުން ހާހުން ގުނާލެވޭ މަސައްކަތްތައް މި ފެނިގެން މި ދިޔައީ އަޅުމެންގެ މުޅި ޓީމުން ގުޅިގެން ކުރި މަސައްކަތުން. އެއްވެސް ކަހަލަ ވަރުބަލިކަމެއް ނެތި، މާގިނަ ބަޔަކުވެސް ތިބީކީ ނޫން އަޅުމެންގެ ތެރޭގަ މުޅި ޓީމުގަ ޖާނަލިސްޓުން ގޮތުގަ މަސައްކަތް ކުރާ. އެހެން ނަމަވެސް، އެ ޓީމުން ކުރި މަސައްކަތް އަޅުމެންނަށް މިއަދު ފެނިގެން މިދިޔައީ. އެކަމަށްޓަކާ އަޅުމެންގެ މުޅި ޓީމަށް އަޅުގަނޑު ޝުކުރު ދަންނަވަން. ހަމަ އެއާއެކީގަ މި ފޮތުގަ ވަރަށް އަޅުމެން ބެލީ ވީހާވެސް މަސައްކަތް ލުއިވާނެ ގޮތަކަށް ވަކި ޓީމެއް ނަގައިގެން މަސައްކަތް ކުރަން. އަޅުގަނޑަށް ފާހަގަކޮށްލަން، އަޅުމެން މި ފެށުނީއްސުރެ މި ކުރި މަސައްކަތުގެ އެންމެ ބޮޑު އެހީތެރިކަމެއް ދިން އެއް ބޭފުޅަކީ ހަފީޒާ. ހަފީޒާ ވަރަށް ހާއްސަ ޝުކުރެއް އަޅުގަނޑު ދަންނަވަން. އެއީ ކޮންމެ ހަފްތާއަކު މި ނިމުނު ހަފްތާގެ ގޮތުގަ އަޅުމެން މި ކުރި މަސައްކަތުން ފޮތާ ހަމަޔަށް މި ދެވުނީ. އެހެންވީމަ ހަފީޒާގެ ނަން ހާއްސަކޮށް އަޅުގަނޑު ހަމަ ފާހަގަކޮށް ޝުކުރު ދަންނަވަން. ހަމަ އެއާއެކީގަ އަޅުމެންގެ ޓީމުގަ އެޑިޓަރެއްގެ ގޮތުގަ މަސައްކަތް ކުރާ ނާސިހު އަދި މި ރިލްވާން، ސަޖުނާ މި ބޭފުޅުންނަކީ އަޅުމެން މި ފޮތް ހަގީގަތަށް ހެދުމަށްޓަކާ ކޮންމެ ދުވަހަކު އަޅުމެންނާ އެކީގަ ވަރަށް ކައިރިން މަސައްކަތް ކުރި ބޭފުޅުން. ހަމަ އެއާއެކީގަ މި ފޮތް ހަގީގަތުގަ މިގޮތަށް ފެނިގެން މި ދިޔައީ އިޒްވީނާގެ ވަރަށް ބޮޑު މަސައްކަތެއް. ޚާއްޞަކޮށް ޗުއްޓީގަ އެއްމަހުގަ ހުންނެވިއިރުގަ އޭގެން އެއްވެސް ދުވަހެއްގެ ޗުއްޓީގެ އެންމެ ވަގުތެއްވެސް، އެންމެ ދުވަހެއްވެސް ޗުއްޓީއޭ ކިޔާފަ ހުއްޓާނުލާ ނުހުންނަވާ. ކޮންމެ ދުވަހަކު ފޮތުގެ މަސައްކަތް ވަރަށް ކައިރިން އަޅުގަނޑު ހަމަ ކޮންމެ ދުވަހަކު ގުޅާތީ އުނދަގޫވެސް ވާނެ ކަންނޭނގެ. އެކަމަކު ހަމަ ވަރަށް ކައިރިން ހަމަ ވަރަށް ވަގުތު ދީގެން މިކަން ކޮށްފަވަނީ ވަރަށް މޮޅަށް، ވަރަށް ރަނގަޅަށް. ދެން ހަމަ މީ އިޒޫ މިގޮތަށް ކުރި ފުރަތަމަ މަސައްކަތް. އެކަމަކުވެސް ވަރަށް ފުރިހަމަ، ވަރަށް ރީތި. އިރާދަކުރެއްވިޔާ މި މަސައްކަތުގަ އިޒޫ އެކުރި މަސައްކަތް އަޅުގަނޑު ހަމަ ވަކިން ހާއްސަކޮށް ފާހަގަކުރަން. އަދި ހަމަ ކުރުކޮށްލަމުން މި އިވެންޓު އަޅުގަނޑުމެންނަށް މި ގެނެސްދިނުމުގަ މަފޫގެ އެހީތެރިކަން ވަރަށް ބޮޑަށް އެބަ ލިބޭ. އަދި އަޅުމެންގެ ޓީމުގަ ޓެކްނިކަލް ޑިޕާޓްމަންޓުގެ ބޭފުޅުން، އިންޖިނިއަރިން ޑިޕާޓްމަންޓުގެ ބޭފުޅުން، އަދި ހަމަ އެއާއެކީގަ ހުރިހާ ސެކްޝަނެއް، ދިވެހިރާއްޖޭގެ އަޑުވެސް ހަމަ ޕްރޮގްރާމް ސެކްޝަން ވެސް އަދި މިހެން ގޮސް ފައިނޭންސް ހުރިހާ ޑިޕާޓްމަންޓެއް ހިމެނޭހެން އަޅުގަނޑު ވަރަށް ހާއްސަކޮށް ހުރިހާ ޑިޕާޓްމަންޓެއްގެ ބޭފުޅުން އަޅުމެންނަށް މި އިވެންޓް މިހާ ފުރިހަމަކޮށް ގެނެސްދިނުމަށްޓަކާ ވެދިން އެހީތެރިކަމާ އެއްބާރުލުމަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ނިމުނު ހަފްތާ 52 މި ފޮތާ ގުޅޭގޮތުން ހަމަ ހުރިހާ ބޭފުޅުން ވެސް ތި ފާޅުކުރެއްވި ޚިޔާލުތައް އަދި ހަމަ އިތުރަށް އަޅުގަނޑުމެން އިތުރަށް ފޮތް ބަލާލާ ހިތްވެއްޖެ އިނގޭތޯ. އަމީންގެ ވާހަކަފުޅުގައި އެ ފާހަގަކުރެއްވި ކަންތައްތަކުން އަދި އެމްޑީގެ ވާހަކަފުޅުގަ މި ފާހަގަކުރެއްވި އިތުރަށް ތަރައްގީ ކުރެވޭނެ ގޮތްތަކުގެ ވާހަކަ. އެހެންވީމަ މުސްތަގްބަލްގަ އަދި މިއަށްވުރެ މާބޮޑަށް ވެސް ރަނގަޅުވާނެ ކަމަށް އަޅުގަނޑު ވެސް މި އުއްމީދު ކުރަނީ. ހަމަގައިމުވެސް މި ހަނދާނާ ތާރީޚަށްޓަކާ ކުރެވުނު ވަރަށް ބުރަ ބޮޑު މަސައްކަތެއް ހަމަ ޔަގީނުންވެސް. އަދި މިހާ ހިސާބުން ދެން މިއޮތީ ހަފްތާ 52 ލޯންޗް ކުރުން. އަދި މި ފޮތް ލޯންޗް ކޮށްދެއްވުމަށް އެދި އަޅުގަނޑު މި ދަންނަވާލަނީ އަޅުގަނޑުމެންގެ މިރޭގެ ޝަރަފްވެރި މެހެމާން އާދަމް ނަސީރު އިބްރާހިމްގެ އަރިހުގަ ވަޑައިގަންނަވާނީ އަޅުގަނޑުމެންގެ މެނޭޖިން ޑިރެކްޓަރ އަޙްމަދު ޝަކީބް އަދި ޕީއެސްއެމްގެ ނިއުސް ހެޑް އެގްޒެކެޓިވް ޑިރެކްޓަރ ހުސެން އަމީން. އާދެ. އަޅުގަނޑު ހަމަ ކުޑަ އެއްޗެއް ބުނެލަން އިނގޭތޯ. އަނެއްހެން ތަގުރީރެއް ކުރާކަށް ނޫން، ބޭފުޅުން އިޝާރާތެއް ކޮށްލެއްވީމަ. މި މަސައްކަތް މިގޮތަށް ކުރެވުމާވެސް އެކީގަ އަޅުގަނޑު ހިތަށް އެރީ، ޓީވީ މޯލްޑިވްސްގަ މަސައްކަތްތައް އޮންނަ ގޮތް، ޓީވީގެ މަސައްކަތްތައް ހިނގާ ގޮތް ކޮންމެސް ވަރަކަށް އަޅުގަނޑަށް ވެސް އެނގޭ. އެހެންވީމަ، އަޅުގަނޑަށް މިތަނަށް އާދެވުނީމަ ހަމަ ކުރެވުނު އިހުސާސެއް އެބޭފުޅުން އެދިވަޑައިގަތީމަ، އާދެ، ކޮންމެސް އެއްޗެއް ބުނެލަން ވިދާޅުވީމަ ހަމަ ހިތަށް އެރީ ކީކޭބާއޭ އަޅުގަނޑު ދަންނަވާނީ ތިބޭފުޅުންނަށް. އެކަމު އެ ދަންނަވަން ބޭނުންވާ ވާހަކަ ހަމަ އެބައޮތް މި ހިސާބަށް އައިއިރުވެސް. އެހެންވީމަ އެ ވާހަކަ ހަމަ ސީދާ ތިބޭފުޅުންނަށް ދަންނަވާނީ. ދެންމެ އަޅުގަނޑުމެންނަށް މި ފެނުނީ